오늘 트럼프 대통령 당선인이 지난 2016년 이후 두 번째로 타임이 선정한 2024 올해의 인물로 선정됐습니다. 트럼프 대통령 당선인이 불법 체류 이민자에 대한 단속을 강화하면서 성역을 없앨 것이라고 밝혔습니다. 뉴욕타임즈가 그동안 국경 및 이민 정책에 대한 언급을 의도적으로 피해온 끝에 바이든 대통령의 국경 문제 실패를 밝히고 나섰습니다. 어제까지 폭우가 이어진 북동부 지역의 기온이 급격히 하락하면서 급속한 냉각 현상이 우려되고 있습니다. 팰리세이즈 파크 의회가 부속 주택 단위를 저렴한 주택으로 사용할 수 있도록 승인했습니다. 일리노이주의 여성이 유명 침대 브랜드인 슬립 넘버의 제품 고장으로 이틀 동안 벽에 갇히는 사고가 발생해 숨지는 사건이 발생했습니다. 어제 오후 뉴욕시 지하철 F선 열차 2대가 전력 고장으로 두 역 사이 터널에 갇히는 사고가 발생했습니다. 조지아의 한 중학교 교사가 학생의 어머니에 대한 부적절한 발언을 했으며 이에 대해 항의하는 학생을 교실 바닥으로 던지는 사건이 발생했습니다. 안녕하십니까. KBTV 뉴스9 이창원입니다. 도널드 트럼프 대통령 당선인이 오늘 타임이 선정한 2024년 올해의 인물로 선정됐습니다. 트럼프 당선인이 타임 올해의 인물로 선정되는 건 지난 2016년 첫 대선에서 승리한 이후 두 번째입니다. 기러미 기자입니다. 시사 전문 매체 타임이 2024 올해의 인물로 도널드 트럼프 대통령 당선인을 선정했습니다. 그는 2016년 첫 대선 승리 당시에도 올해의 인물로 선정된 바 있으며 이번이 두 번째입니다. 트럼프 대통령 당선인은 타임과의 인터뷰에서 해리스의 가장 큰 실수는 그 일을 맡은 것 자체라고 말했습니다. 또한 그는 해리스의 캠페인이 처음부터 실패할 수밖에 없었다고 비판하며 자신이 무엇에 능한지 알아야 한다고 강조했습니다. 트럼프는 또 해리스가 대선에서 실패한 원인 중 하나로 자신이 했듯 조 로건과 같은 스트리머나 팟캐스터들과의 소통을 통해 더 넓은 청중에게 접근하는 데 실패했다는 점을 지적했습니다. 타임에 따르면 올해의 인물 후보로는 트럼프 당선인, 카멀라 해리스 부통령, 케이트 미들턴 영국 왕세자빈, 일론 머스크 테슬라 최고 경영자, 올 2월 러시아 시베리아 감옥에서 의문사한 러시아 야권 지도자 알렉세이 나발니의 부인 율리아 나발나야, 베타민 네타냐후 이스라엘 총리, 제롬 파월 미국 연방준비제도 의장, 마크 저커버그 메타 CEO 등 총 10명이 있었습니다. KBTV 뉴스 길려민입니다. 트럼프 당선인이 불법 체류 이민자에 대한 단속을 강화하면서 그동안 교회 및 학교, 병원에서 불체자를 체포하는 것을 제한하는 정책을 폐지하는 등 성역을 없앨 것이라고 밝혔습니다. 기러민 기자입니다. 역대 최대 규모의 불법 체류 이민자 추방을 공약한 도널드 트럼프 대통령 당선인이 그동안 이민세관 단속국 요원들이 교회, 학교, 병원 등 민감한 장소에서 불체자 체포를 자제토록 해온 정책을 폐지할 것이라고 밝혔습니다. 현행 정책에 따르면 연방 이민세관 단속국 요원들은 교회, 학교, 병원, 장례식장, 결혼식장, 공공집회 현장에서 특별 감독관 승인 없이는 이민자를 체포하지 않도록 규정하고 있습니다. 하지만 소식통에 따르면 트럼프 대통령 당선인은 이 같은 정책을 취임 첫날부터 폐지할 계획인 것으로 전해집니다. 실제로 트럼프 1기 행정부 당시 2017년 10월 1일부터 2020년 10월 31일까지 최소 68건 이상의 불법 체류 이민자들의 체포가 민감한 장소에서 이뤄졌습니다. 성역 없는 불체자 체포는 트럼프 1기 행정부 고위 당국자 출신 인사들이 강경하게 추진하는 프로젝트 2025에 포함된 것으로 대선 전 헤리티지 재단이 배포한 정책 제안 목록인 프로젝트 2025를 통해 트럼프가 민감한 장소인 학교 예배당, 병원에서 제한 없이 이민 단속국의 체포를 허용할 것이라고 처음 발표했습니다. 또한 일부 교회 지도자들이 이민자들에게 피난처를 제공한 것과 관련해 이미 징계를 받을 수 있다는 우려도 나오고 있습니다. 이 같은 민감한 장소에서 체포를 금지하는 정책을 폐지하는 것은 교회 등 민감한 장소에서 수년간 보호받아온 불법 체류자들의 역사가 막을 내릴 수 있음을 의미합니다. 2019년 기준 미국 내 15개 주의 교회에서 최소 46명이 피난처를 제공받은 것으로 기독교 단체인 처치 월드 서비스는 밝혔습니다. KBTV 뉴스
길려민입니다. 뉴욕타임스가 바이든 대통령의 국경 문제 실패를 밝히고 나섰습니다. 하지만 뉴욕타임스는 그동안 국경 및 이민 정책에 대한 언급을 의도적으로 피해왔는데요. 선거가 끝난 후 이 같은 사실을 지적하는 것에 대한 뉴욕포스트의 날선 비판이 이어졌습니다. 기러미 기자입니다. 뉴욕포스트는 뉴욕타임즈가 선거가 끝난 뒤에야 이민자 문제와 국경 문제에 대해 비판적인 목소리를 내기 시작한 점을 비판했습니다. 특히 뉴욕타임즈는 최근 몇 년간 이민 급증이 역사상 가장 큰 규모였으며 바이든 행정부의 정책이 주요 원인이라는 사실을 뒤늦게 보도했다고 지적했습니다. 이는 뉴욕타임즈가 지지하는 후보자에게 해가 되지 않게 될 때만 진실을 보도하는 것으로 비판되었습니다. 뉴욕포스트는 이민자 문제의 심각성을 강조하며 2021년 이후 미국에 입국한 이민자 중 약 60%가 불법 입국자라는 사실과 이로 인한 사회 서비스와 일자리 경쟁의 압박을 언급했습니다. 이를 통해 뉴욕타임즈가 지난 4년간 바이든 행정부 아래에서 이민 문제에 대한 진실을 충분히 보도하지 않았다는 점을 비판했습니다. 또한 뉴욕타임즈의 모든 보도 가능한 뉴스를 보도한다는 슬로건과는 달리 자신이 지지하는 행정부에는 비판을 피하고 있다는 점이 문제로 지적되었습니다. 뉴욕타임즈 데이비드 레혼하트 기자는 타임즈의 더 모닝 뉴스레터를 운영하며 지난 1년간 이민 문제를 몇 차례 다뤘지만 이 내용은 뉴욕타임즈가 아닌 더 애틀랜틱 잡지에만 소개됐습니다. 뉴욕포스트는 뉴욕타임즈가 특정 정치적 의제를 지지하기 위해 선택적으로 보도하는 태도를 비판하며 앞으로는 큰 기대를 하지 않을 것이라고 말했습니다. KBTV 뉴스 길려민입니다. 어제까지 폭우가 이어진 북동부 지역의 기온이 급격히 하락하면서 급속한 냉각 현상이 우려되고 있습니다. 이로 인해 도로 위에 남아있는 빗물이 얼어붙어 운전과 보행에 위험을 초래할 수 있습니다. 한편 강한 바람도 이어지고 있어 나무와 전선이 끊어지는 등 피해가 발생하고 있습니다. 최슈 기자입니다. 이번 주 폭우가 내린 북동부 지역이 급격한 기온 강하를 겪으면서 급속 냉각 현상이 우려되고 있습니다. 어제 북동부 지역에서 폭우가 내렸고 뉴저지, 뉴욕, 펜실베니아, 코네티컷 일부 지역에서는 기온이 50도에서 60도 사이였습니다. 하지만 오늘 아침 이 지역의 대부분은 기온이 20도대로 떨어지면서 급속한 냉각 현상이 발생할 것으로 보입니다. 박스 날씨 기상학자 크레이그 헤레라는 급속한 냉각 현상이 발생하면 기온이 몇 시간 만에 영하로 떨어진다며 이로 인해 도로 위에 남아있는 빗물이나 눈덩이가 금세 얼어붙어 운전과 보행에 위험이 발생한다고 설명했습니다. 또한 오늘 아침 강한 바람이 불어 피해가 속출하고 있습니다. 퀸즈와 브롱스에서는 강한 바람에 나무가 쓰러지고 롱비치에서는 전선이 끊어졌습니다. 롱아일랜드 그리고 브로드웨이 에드워드 블러바드 교차로에서는 신호등이 쓰러졌습니다. 작업팀은 몇 시간 동안 교차로의 신호를 복구하고 있습니다. KBTV 뉴스 최시우입니다. 팰리세이드 파크 의회가 부속주택 단위를 저렴한 주택으로 사용할 수 있도록 승인했습니다. 이번 조례는 저소득층 주민들이 지역에 계속 거주할 수 있도록 돕기 위한 조치입니다. 기러미 기자입니다. 팰리세이드 파크 의회는 1가구 및 2가구 주택에 부속주택 ADU를 설치할 수 있도록 하는 새로운 조례를 만장일치로 승인했습니다. 이 조례는 부속주택을 기존 주택 내 지하실이나 다락방 또는 별도의 독립적인 구조물로 건설할 수 있게 하여 주민들이 저렴한 주택에 계속 거주할 수 있도록 돕는 목적입니다. 부속주택은 독립적인 생활 공간을 제공해야 하며 주거, 수면, 식사, 요리, 위생 등의 시설을 갖춰야 합니다. 이번 조례는 저렴한 주택 계획을 마련하라는 법원의 명령에 따라 도입되었으며 시 변호사는 부속주택 설치가 저렴한 주택 옵션을 추가로 제공하는 중요한 해결책이라고 설명했습니다. 조례는 노년층과 장애인을 위한 주택 문제 해결을 목표로 하며 팰리세이드 파크에 큰 재정적 부담을 주지 않으면서 실행 가능한 방안으로 제시됩니다. 한편 팰리세이드 파크는 최근 6명의 건설 업체들이 제기한 소송에서 패소한 후 이 조례를 승인했으며 12월 16일 의회에서 소송 합의안을 논의할 예정입니다. 또한 법원은 팰리세이드 파크가 90일 이내에 저렴한 주택 공급을 위한 계획을 수립하도록 명령했습니다. KBTV 뉴스 길려민입니다.
일리노이주의 여성이 유명 침대 브랜드인 슬립 넘버의 제품 고장으로 이틀 동안 벽에 갇히는 사고가 발생했고 그 후 결국 숨지는 사건이 발생했습니다. 숨진 여성의 유가족은 제품 오류를 주장하며 해당 브랜드와 제조사에 대한 소송을 제기했습니다. 기러미 기자입니다. 소송 문서에 따르면 지난해 3월 1일 80세의 로잘린드 로즈 워커는 침대의 머리 부분을 올린 상태로 두었고 올려진 침대와 그 뒤 벽 사이를 지나던 중 침대는 갑자기 예고 없이 내려갔고 워커는 그대로 이틀 동안 침대와 벽 사이에 갇히게 되었다고 전해졌습니다. 법원 문서에 따르면 워커는 약 48시간이 지나서야 구조대가 그녀의 집에 도착해 병원으로 급히 이송됐습니다. 노약자인 워커는 불분명한 부상을 치료받았고 재활치료시설로 이송됐으며 자택에서 호스피스 케어를 받았다고 전해졌습니다. 워커는 그로부터 불과 몇 주 지나지 않은 4월 3일 숨졌습니다. 지난 화요일 워커의 딸인 안젤라 모아는 사고를 일으킨 매트리스의 고장이 워커의 사망을 야기했다고 주장하며 슬립 넘버와 제조사를 상대로 소송을 걸었습니다. 워커는 10년 전 25년 워런티가 있는 해당 제품을 구매한 것이라고 밝혀졌습니다. 해당 소송은 브랜드 측에서 제품 그 어디에도 적절한 지시사항이나 주의 문구가 없었다고 주장했습니다. 또한 이 침대는 타이머로 작동되며 워커가 갇힌 상태에서 스스로 벗어날 수 있게 해주는 수동 해제 장치가 없었다고 전해졌습니다. 또한 워커는 침대 머리 부분이 내려갈 때 이를 알리는 경고음이 없었다고 소송에서 주장했습니다. 한편 슬립 넘버의 대변인은 해당 소송에 대해 파악 중이라고 전했습니다. 또한 대변인은 지난 10일 소송이 제기되고 나서야 작년에 발생한 이 사고에 대해 알게 됐다며 워커의 죽음과 유가족의 깊은 애도를 전한다고 밝혔습니다. KBTV 뉴스 길련민입니다. 어제 오후 뉴욕시 지하철 F선 열차 2대가 전력 고장으로 제이스트리트 메트로택역과 호이 셔머홀 역 사이에서 갇혔습니다. 승객들은 2시간 넘게 에어컨 없이 터널에서 고립되었고 소방대원들이 대피 작업을 진행했습니다. 기러미 기자입니다. 뉴욕시에서 수천 명의 통근자들이 악몽 같은 상황을 겪었습니다. 어제 오후 5시 30분경 F열차 2대가 전력 고장으로 제이스트리트 메트로택역과 호이트 셔머온역 사이에서 갇혔습니다. 약 3,500명의 승객은 에어컨도 없이 2시간 넘게 지하철 터널에 고립되었고 FDNY의 소방대원들이 도착할 때까지 탈출할 수 없었습니다. 정전으로 열차가 멈추자 승객들은 전혀 움직이지 않는 열차 안에서 불편함을 겪었습니다. 일부 승객은 화장실을 갈 수 없어 기차 사이에서 급히 용변을 해결하기도 했습니다. 다른 승객들은 물과 음식을 나누며 서로를 위로했습니다. 한 승객은 어두운 터널을 지나 비상 계단을 올라 인도로 나왔다고 전했습니다. 소방관들은 승객들을 안전하게 대피시켰고 모든 승객과 MTA 직원들은 오후 8시 20분까지 대피를 마쳤습니다. 이 사고로 4명이 경미한 부상을 입었고 그중 1명은 병원으로 이송되었습니다. MTA는 승객들에게 도움을 준 소방관과 직원들에게 감사를 표했습니다. 이 사고로 F선 외에도 A선, C선, G선 등에서 지연과 혼잡이 발생했습니다. 컨에디슨은 전력 복구 작업을 진행 중이며 MTA는 원인 파악을 위한 협력을 이어가고 있습니다. KBTV 뉴스 길련민입니다. 조지아 한 중학교 교사가 학생의 어머니에 대한 부적절한 발언을 했으며 이에 대해 항의하는 학생을 교실 바닥으로 던지는 사건이 발생했습니다. 학생은 뇌진탕과 여러 타박상을 입은 후 응급실로 이송됐으며 해당 교사는 주말 동안 사직서를 제출한 상태입니다. 최슈 기자입니다. 조지아주의 한 중학교 교사가 학생을 던지고 학생의 어머니에 대한 부적절한 발언을 했다는 의혹으로 사임했습니다. WTOC에 따르면 드렌 중학교의 11세 학생 TJ는 자신의 책상에서 일어나 교실 앞에 있던 교사 비트레일린 엘더에게 다가가 어머니에 대한 이야기를 멈추라 했습니다. 엘더는 학생과 말다툼을 벌이다 그를 들어올려 다른 학생들 근처에 있던 책상 쪽으로 던졌습니다. TJ가 바닥에서 일어나려 했을 때 엘더는 바로 그의 위에 서 있었습니다. TJ는 뇌진탕과 여러 타박상을 입었으며 금요일 방과 후 응급실로 이송됐습니다. TJ의 어머니 셰넬 러셀은 인터뷰에서 엘더의 발언이 나에 대한 성적인 내용이었으며 아들이 그것에 대해 화가 났던 것 같다고 말했습니다.
엘더는 주말 동안 사직서를 제출했지만 어머니 러셀은 더 강력한 징계 조치가 필요하다고 밝혔습니다. 현재까지 엘더에 대한 소송이나 형사 기소는 제기되지 않았습니다. KBTV 뉴스 최시우입니다. 조 바이든 대통령은 1,500명의 범죄자에 대해 감형하고 39명의 범죄자에 대해 사면을 시행한다고 발표했습니다. 백악관이 오늘 아침 발표한 바에 따르면 하루 동안 가장 많은 감형과 사면이 이루어진 것입니다. 그는 성명에서 미국은 가능성과 두 번째 기회의 약속 위에 세워졌다며 대통령으로서 나는 회한과 재화를 보여준 사람들에게 자비를 베풀 기회를 가졌다고 밝혔습니다. 1,500명의 범죄자는 모두 비폭력 범죄자로 코로나19 시기에 케어스법에 따라 최소 1년 이상 자택 구금 중입니다. 사면을 받은 39명 또한 비폭력 범죄로 유죄 판결을 받은 사람들입니다. 이들 중에는 지역 교회에서 자원봉사를 하는 훈장 군인, 자연재해에 대처하는 간호사, 중독 상담사 등이 포함되어 있습니다. 맨해튼 자치구장 마크 레비는 2025년 뉴욕시 감사원장 선거에 출마한다고 공식 발표했습니다. 그는 감사원장으로서 세금 납부자들의 감시자가 되어 모든 돈이 현명하게 사용되도록 하고 모두를 위한 생활비 절감을 위해 싸울 것이라고 밝혔습니다. 또한 저렴한 주택을 건설하고 거리를 더 안전하게 만들고 학교를 개선하며 우리의 이웃을 더 활기차게 만드는 일을 할 것이라고 덧붙였습니다. 감사원장 후보로는 퀸즈 지역 제니퍼 라즈쿠마르 주 의원과 브루클린의 저스틴 브레넌 시의원이 거론되고 있습니다. 브레넌은 시의회 재정위원회 위원장이며 여름에 감사원장 출마를 위한 기부금 모금 서류를 제출했으나 아직까지 공식적인 출마 선언은 하지 않았습니다. 유효기간이 만료됐거나 만료를 앞둔 노동허가증 카드 유효기간이 540일로 확정됐습니다. 이는 기존 180일이었던 자동 연장 기간에 추가로 360일을 부여한 것이며 내년 1월 13일부터 발효됩니다. EAD는 만료되기 6개월 전부터 신청이 가능합니다. 540일 자동 연장은 EAD 만료되기 전이거나 임시보호신분 재등록 기간에 노동허가증 신청서를 제출한 경우 현재 갖고 있는 EAD 기반이 되는 동일한 작업허가 범주에서 갱신을 신청하는 경우 등에 적용됩니다. 국토안보부는 팬데믹 이후 적체 현상이 심해졌고 망명 신청자도 급증하면서 EAD가 갱신되지 않아 난감한 경우가 많아지자 이런 조치를 취하게 됐다고 밝혔습니다. 에릭 애덤스 뉴욕시장은 일요일 브라이언 파크에서 센트럴 파크에 이르는 5번가를 보행자 대로로 탈바꿈시키기 위해 1억 5,270만 달러를 투자한다고 발표했습니다. 이번 재설계로 보도는 46% 확장되고 차량 차선은 5개에서 3개로 줄어들며 녹지가 추가되어 더욱 안전하고 보행이 편리한 공간이 조성될 예정입니다. 또한 이 프로젝트는 매년 440억 달러의 임금을 창출하고 31만 3천 개의 일자리를 지원해 5번가의 경제적 성과 강화를 목표로 두고 있습니다. 현재 5번가는 피크 시간에 시간당 최대 2만 3천 명의 보행자를 수용하고 있습니다. 애덤스 시장은 2025년에 설계가 완료된 후 공사가 시작될 예정이라고 밝혔습니다. 잠시 후 커뮤니티 브리핑을 전해드립니다.
이어서 환율과 증시 전해드립니다. 잠시 후 뉴욕과 뉴저지 날씨 전해드립니다. KBTV 뉴스9 마칩니다. 오늘도 시청해주셔서 감사합니다. 편안한 밤 보내시 바랍니다.